코골이와 입 벌림을 방지하는 수면 테이프 인기 제품 5종을 비교하고 추천합니다. 5위입니다. 아텍스 입국 밴드로 편안하고 조용한 밤을 경험해보세요. 수면의 질을 높여주는 수면 테이프 3개를 9,900원에 만나보세요. 하단 링크에서 확인 가능합니다. 4위입니다. 자고 일어난 뒤 개운함이 달라집니다. 젠리브 수면 테이프로 건강한 코호흡 습관을 길러보세요. 아래 링크에서 합리적인 가격으로 만나보실 수 있습니다. 3위입니다. 숙면을 도와주는 립시크릿 입벌림 방지 테이프 2세트를 40% 할인된 14,900원에 만나보세요. 쾌적한 아침을 위해 하단 링크에서 확인해보세요. 2위입니다. 코로 편안하게 숨쉬는 습관을 만들어보세요. 쾌적한 숙면을 돕는 메디원 코로잠 입막음 테이프로 상쾌한 아침을 맞이하시길 바랍니다. 하단 링크에서 확인하세요. 1위입니다. 깊은 잠과 편안한 호흡을 돕는 수면 테이프로 매일 아침을 상쾌하게 맞이해보세요. 입술을 부드럽게 감싸주어 숙면의 질을 높여줍니다. 아래 링크에서